ងប្អូនរួមជាតិជាទីរាប់អានក្នុងនេតិខ្មែរក្រោកឡើងពីសត្វប្រាមុនខ្ញុំបានលើកយកកំហើញរបស់លោកបណ្ឌិតកាផាពៀងមេតមកបង្ហាញពីមូលនីរបស់ថ្ងៃ7មករា1979តាមគំនិតនៃពួកកញ្ចេះយួនមានជាស៊ីមហេងចម្រិនជាពិសេសហ៊ុនសែនដែលជាសេនាឈានមុខដាច់ថ្លៃរបស់យួនបានខំលើកតម្កើងថ្ងៃ7មករានេះរហូតដល់មានការប្រមាថជាប្រតិកផ្ដាសាដល់ខ្មែរណាដែលមិនដឹងគុណថ្ងៃ7មកររបស់ពួកយួនដែលបានលើកទ័ព 20 ម៉ឺននាក់មកទន្ទ្រានលើបូរណភាពនៃដែនដីកម្ពុជានោះបែជាឲ្យខ្មែរដល់ភពទាំងឡាយធ្លាក់ចុះនរករាប់សិបជាន់ទៅវិញអ្នកដែលខ្លោចអាកូនមកនៅឲ្យរែងក៏ខ្លាយទៅជាអ្នកដែលប្រឆាំងនឹងថ្ងៃ7មករាអញ្ចឹងទេនេះបើនិយាយតាមបែបវាមិនមែនជាមនុស្សសត្វគង់ដឹងថានេះមេរបស់វាដែរអញ្ចឹងទេបើនិយាយទៅអានេះអន់ជាងសត្វទៀតអន់ជាងសត្វទៀតប៉ុន្តែសម្រាប់7មករាអត់បានយកណាធ្វើជាសត្វទាំងអស់7មករាជារបស់ប្រជាជនកម្ពុជា7មករាគឺជារបស់ជាតិកម្ពុជាទាំងមូលអត់ធ្វើសត្វជាមួយណាទេតែសុំកុំឲ្យគេប្រឆាំងនឹង7មករាណាព្រះព័មមួយទេចូលនរក8ដប់ជាន់មានអា92ជាន់ណាលើនេះជាពាក្យសម្ដីដ៏ថោកទាបនិងកលៃប្រវត្តិសាស្ត្រកម្ពុជាដ៏ព្រីផ្សៃដើម្បីលើកយកគុណសម្បត្តិទៅឲ្យយួនដែលជាជាតិសាសចោអន្តរជាតិចង់យកដែនដីកម្ពុជាជារបស់ខ្មែរឲ្យទៅយួនដោយធ្វើតាមផែនការនៃមេចៅយួនហូជីមិញដែលបានគូសបញ្ជាក់តាំងពីឆ្នាំ1930នោះមកម្ល៉េះគូនខ្មែរនៅគ្រប់ចំនួនត្រូវតែស្ដាប់សំឡេងរបស់ស្មីឬអ្នកនិពន្ធខ្មែរយើងមួយចំនួនមានអ្នកស្រីគឹមធីអ៊ួយលោកហ៊ិនសន្តានជាដើមដែលបានខិតខំស្រាវជ្រាវបង្ហាញពីរឿងពិតដែលចៅយួនបានព្យាយាមបន្តិចម្ដងបន្តិចម្ដងលៀបយកទឹកដីរបស់ខ្មែរយើងតាំងពីជំនាន់ព្រះបាទជ័យជេដ្ឋាទី2គឺពីគ្រិស្តសករាជ1618ដល់1628ដែលទ្រង់បានយកបុត្រីយួនងុកវ៉ានឬខ្លះថាអង្គចៅជាមហេសីចាប់ពីប្រមាណជ័យថាទី2សោយទីបង្គត់ទៅអង្គចៅនេះឯងហើយដែលបានប្រើគ្រប់មធ្យោបាយដើម្បីបញ្ចូលប្រជាជនយួនឲ្យមករស់នៅលើទឹកដីកម្ពុជាក្រោមរហូតដល់សះយួននេះមានចំនួនច្រើនជាងខ្មែរនៅកម្ពុជាក្រោមហើយពួកយួនជាសះរមិលគុណខ្មែរបានបង្កើតជាកងទ័ពរួចក៏តាំងវាយកាប់សម្លាប់ប្រជាពលរដ្ឋខ្មែរប្លន់យកទឹកដីនិងកន្លែងសេដ្ឋកិច្ចដ៏សំខាន់ដូចជាព្រៃនគរកំពង់ក្របីជាដើមហើយខ្មែរយើងជាពូជសះដែលមានចរិតស្លូតបូតក៏ចេះតែនាំគ្នារត់ចេញទៅតាំងទីកន្លែងឆ្ងាយពីអន្តរាធិយួននេះរហូតមកដល់រាជក្សត្រីអង្គមី1834ដល់1840ប្រទេសកម្ពុជានៅក្រោមអំណាចគ្រប់គ្រងរបស់ស្ដេចយួនមីងម៉ាងបានត្រួតត្រាលើប្រទេសកម្ពុជានៅភាគខាងកើតចាប់ពីខេត្តពោធិ៍សាត់កំពង់ធំយួនយករហូតទៅដល់សមុទ្រចិនដែលយួនបានដាក់ឈ្មោះថាត្រឹងតៃថាញ់ជាតំបន់រដ្ឋបាលរបស់យួនឯសៀមយកខាងជើងនិងខាងលិចកម្ពុជានៅសល់តែខេត្តសៀមរាបបាត់ដំបងមនុស្សព្រៃទលេរពៅនិងស្ទឹងត្រែងបន្តិចប៉ុណ្ណោះដោយសារតែប្រទេសយើងត្រូវបានយួននិងសៀមប្លន់យកទឹកដីអស់ដោយបានរៀបរាប់មកនេះទើបស្ដេចអង្គឌួងសម្រេចប្រតិយរកជំនួយពីបារាំងដើម្បីការពារនិងរក្សានៅទឹកដីនៃព្រះរាជាណាចក្រកម្ពុជាឲ្យបាននៅសល់រហូតដល់សព្វថ្ងៃនេះបងប្អូនរួមជាតិជាទីគោរពប្រាប់អានការដែលខ្ញុំខំលើកយកប្រវត្តិដ៏ជូរចត់របស់មាតាកម្ពុជាយើងឡើងមកវិញនេះគឺខ្ញុំចង់អង្វរដល់បងប្អូនរួមជាតិមេត្តាដាក់ចិត្តគំនិតគិតពីមាតុភូមិរបស់យើងឲ្យបានច្រើនជាងអ្វីទាំងអស់តែបើយើងមិនស្គាល់ការពិតទេបងប្អូននឹងធ្លាក់ទៅក្នុងល្បិចបោក
ប្រះរបស់ពួកបំផ្លាញជាតិមិនខានឡើយរឿងបាត់បង់ទឹកដីដ៏ធំធេងនៅកម្ពុជាក្រោមគួរណាស់តែប្រជាពលរដ្ឋខ្មែរយកទុកជាមេរៀនហើយសូមមេត្តាកុំដែលជន់ដានចាស់តទៅទៀតតែនៅពេលដែលពួកកញ្ចេះយួនមានប៉ែនសុវណ្ណជាស៊ីមហេងសំរិនហ៊ុនសែនឡាបានត្រូវទ័ពយួនជាមីង ดักสันดาวตามรถกระดับใบมกันนำนายเหนือกัมพูชีผู้กัญเชียยวนต่างนี้ปิเศษเมียนฮุนไซน์คือเจ้ามนุษย์ลูบลุนอำนาจใบจีเลียงเปี้ยเลียงสมใดเลือกนำกลางผู้ยวนนี้ท่าจีเนียเมียนกุนหมกประจวบขมายรัวจะแสดงในเจ้าสมใดบอกประกอบพิจิตรรถขมายเนี่ยไอจุลปีเฮ้ยมือแต่ขมายต้องอ้อมวยปฏิมันดึงเอาไว้ต้องอ้อ สอาปอลโพดแต่ประชันหนึ่งเนี่ยแต่รวมรวมปอลโพดยังเมียนในระบายคือเมียนในท้าเชื่อสะพานเพียบในระบอบปอลโพดฉันต้องไปเชื่อแรงเลยใครผมเป็นแบกอะไรคือเจ็ดในระบอบปอลโพดฉันต้องไปเชื่อแรงเลยใครผมเป็นแบกอะไรคือเจ็ดในระบอบปอลโพดฉันต้องไปเชื่อแรงเลยใครผมเป็นแบกอะไรคือเจ็ดในระบอบปอลโพดฉันต้องไปเชื่อแรงเลยใครผมเป็นแบกอะไรคือเจ็ดในระบอบปอลโพดฉันต้องไปเชื่อแรงเลยใครผมเป็นแบกอะไรคือเจ็ดในระบอบปอลโพดฉันต้องไปเชื่อแรงเลยใครผมเป็น
hỏi kia ban đã cùng rung ca nâng cho một chút phí nít bí rộp bóp cực cổ rộp bóp mai có hôm nâu cao bí bọn nô ái nâng bọn chú chân nam sạc mà bọn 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 rồi chết sạp bọn bọn nụ đài bà kinh tâm bà quần chó ai sẽ cái đây ní miền cho nô cổ nông ca sạp dịch chết lộ hốt là sọp ngày xâm bân bọn chó vinh chú mũi kinh nụ Phụ dùn để thuê ca nơi ông ca xa phải chế chết bán đăng phô đồ miền này. Vì có bán tệ tông màu dùn khi nê vi nơi bật tế dùn. Vì đầm ná nấy ông ca ăn trả chết chọc một trút phí nít. Cô bọp cụp cụng phôl phốt nơi Campuchia. Một đó chân nói trọng này khi ông xôm chùm riêng bóng phô ôn thả. Dùn miền lập bạch khô chí râu nà. Nơi khôn ông ca... Nóm tốt bảo bảo tế cho một vị đàn đàm ẩm nà chí bảo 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 ní dùn bàn dô khám ai đại kì bàn chấp bốn khám ai bì chùm non chân nàm bọn bổng bốn rồi hà sợ bốn mình bàn dô văn chí át nâng bú khám ai cổ hòm miền chia xìm hình xùm rân hôn sàn chí đàm ní đại bàn rút bì krom bảo bảo hơi tổ bốn nơ bà tế dùn nô dùn kò dô bú tàng bì krom ní thà chìa ผู้บังการระนาดเซฆไม้ปีธนูสมบัติวงจรแต่ผู้ทั้งปีกรมนี้เราเกล้าบัญชียวนแต่งสรงสมบัติวงจรวิ่งเกล้าปีบานดำนังถ่าองค์การอันตรายเจียดหนึ่งจบหมดทุกปีนัดระบอบกรุบกรองระบอบกรมปลปดยวนกุมนี่เลี้ยงเพลากัดก็สมรัยเลือกตัวมาเพิ่มเงินเนี่ยหมดดึงผู้ปลปดรถตลาดปรุงด้านขมายไทย จับปีบานจุกจีขนงการบันดิงกรมปลปดไอ้เจ้าเชียงเปี่ยมนายนี่เฮ้ยยวนกบาลกันกับปิ้งใดในขนงประเทศกัมพูชาที่เห็นยวนแต่มาไปเหมือนตรุษเลยกัมพูชาโดยชนชั้นบานนี่ยิ่งปิ้งมัดปรับยืงถ้ากองตอบยวนเหมือนเชียงดับมือเนี่ยเฮ้ยคนชั้นจีอ่ะยองหรือบ่ยวนเวียนเมียนด่าเนี่ยไปเลือกบ้านหรอจำส้มหรือยังไงตาม เพราะถ้าจะมาไปยึดตามตายตามมาบัดตามตายตามมาอย่างใดก็ตามไอ้ยี่เอาไปยึดจุดไปมันน่ะกองทัพเวียดนามในกัมพูชาเชียงดับเมืองเนี่ยเชื่อมาย้อนเวียดนามจับปีไทยที่ผมเปิลมากระนิมเอาประเทศกัมพูชาบานทะเลตะขนงระบอบอาณานิคมยุ่มยวนมันอายประกายบานไหลขาดยวนบานกรุบกรองหรือปีเจี๊ยบปวดขมายจับตังปีภูมิคมสรกไข่โรโฮดอลสถาบัน กรุ๊ปกระทรวงขนมรสคือมีนเนจิมเนงกายวนเนอประจำมือกรุ๊ปเป็นวิเลียโรโฮดต่อสอบไงนี่ได้สหายคือยุนบ้านมังการท่านกาก็ปรำเนอขนมปีลแต่หุ่นสายมีนมุกตำไหนเชียนโยรัฐมันตรีบ้านเพื่อเอาไปเชียร์ประรัฐขมายสลับโดยการอัดเคลียนเพื่อการพูดกำลัง หนึ่งโรงครูโดยจมือกุนจันบานสลับปัดมองจมือประหารกันละเลียนเนี่ยดอแซนสอกซาวบ่มพดห
hồi xa mây nụ. Đại bọn bộ ôn rùm chết dương bàn cho kron chìa bịa anu xa vri đã chú chặt mùi vẹ thà. Tâu chì lan mà huynh chì chàn. Ní chìa phó ta bằng hai thà. Thằng ấy bằng bất mắc ra. Bạn bằng sau nữ mà hà sau cái niên tự cam đó sang chú chặt. Mình ai thăm ai bằng bệnh bàn lời. Đói xa cả cực cực vấn tí sập ngày ní. Nếu kron dương ní hơi. Tướp dương khơi. Khôn sàn bạn bạc đại ở dùn hô chôn mà rốt nâu. Khôn ông bà tê dương khá miên prung đàn. Hồi khôn ông bà tê mê nị tiết dương bàn lư. Bó đà miên bì khôn ông sọc mô thà dùn bàn hô chôn mà rốt nâu. Rồ hô đọc hạt kháng lách. Chọp nâng bà tê xìm. Thu ôi khám ai nè chết dùm bà rộm bàm phật. Mùi tiết thamay nị dương lư thà khôn sàn. Bạn bạc đại ở dùn chết chân. Một rốt nấu chùm nguồn vi liên nạ nó không bật đi cảm bởi chế tiết. Ní chìa mà hạ cổ thân nạ mùi tiết. Đã một chọn chì lơ à thấp bật tay phép. Rốt bóp bởi chìa bởi rốt khám ai. Sáng thông ngôn bỏng phật. Đối bóng bốn bàn khơi. Nâng bàn đăng bì ca cực cực ngọm nà. Chỉ rốt bóng đê rì chan hôn sai ní rùi mở hơi. Cứ bộ quân ní khám hiến xa mặt tập hiệp. Công ca đất nôn bật tế tục căn cả chuyện đơn. Nâng ở miền sốc khám hạ lập hiệp. หรือตัวโรคไอเกเรียเพียบบานเลยคือบานตรมแต่ทวีชีกันเจียยวนนึงกันเจียจันบันนอกดูชนะโซมบอมโอนรวมเชียร์ชุบความโตรกันนะปะปิจิจนหรือกันนะปะยวนนี่ต่อติดเหตุเฮาไอ้นอมคเนียมาช่วยจุ่มรุ่งเอาขมายในเชียร์ในยมปิเศษกันนะปะส่งกระเชียร์โปรโมทพนมคเนียจิตลงมวยเฮาโรคดำนอสลายตามโปรชิบับได้เดริชานนท์ไซน์บานรวมลูก Pinh mục cứ đề rì chan hôn xa yên bàn phương trung xa rai thà xâm thị xe nhà xâm thị phép cổng bà rì ni xa lạp hơi. Xông bởi chạy, cách trông phiên bà rì bàn rồ liê thiết rồ bỏ vĩ hai bàn chô mà cổng rạp thầm rừng, mì rùi cho hai. Dân tế do cách trông phiên bà rì vô mà thơ ấy thiết rồi lấy mỏng. Châm nách ni hơi, chi châm nách. Sau yên bà hôn xa yên. Để bàn rộng lộp lươn sân thị sinh nhà này, bởi mẹ trả mà phê bằng buôn, bàn bình chạy tha sân thị sinh nhà này nấu tầm miên sốc bôn lập hiệp chia đỏ rạp nì ròn. Đối chân này xong không ai tầng ọ, kết phí bánh hà này ôi mẹn tên. Bà chân hiệp xô ở lươn này nếu mình đã xảy ra với sự không ai bị phục lộ kỳ phí cơ độc rộp là chủ kế tiết không ngại tí, bị nít, bị nốt ngay chăn bà. Khi ông xong mình thừa tha thị bài phí bánh hà, นโยบายในสหรัฐอเมริกาขณะนี้กำลังจะแข่งแข่งเดือดร้อนในสหประชาชาติเป็นโปรโมชั่นเอาหนุ่มมัดเป็นจับทวิการสำหรับปราบปรามนะครับทวิบาลก็เป็นเทียนี่ก็โจมไงที่ปีหายจำเมื่อตาเกณฑ์ดัชนีมาบัดนี้พูดเรื่องขมายเยอะเกี่ยวกับกุมนิดมันดังเยอะบางสิ่งอยู่มาจุ่มเรียบไงนี่ หนึ่งอันนี้เยเรียนโยบายโรงเรียนนี้ก็ดังสเตอร์แต่อ๋อทหารไทยเป็นนี้สถานการณ์จับสเตอร์รองคางคณะป่าสงกรจีตเราอาควางเวรุมเลี้ยบัตเตอร์ไฮไฮเวทเฟอร์จังตัวตึงตื้อเราโยกบัตรมือดาบัวเวียบังการไล่เรียบจำไล่โยกหมอกเจ้าประกันให้ปลายตุลาการที่โมงดาโนกรามอำนาจเยี่ยโยกเมา มันที่มันตอนกัดกระดิ่งสำหรับเอารุ่มนี้ขณะป่าเจ้าไอ้พลันโยกเอาไอ้ตำนานเรียกสังกรจีดจังหาสุพรรณโยกตัวใจเขี่ยมาโยกตัวใจเขี่ยเวียนงยังดังท่าเวียรุ่มโลกฉบับครวนเวียก็ดังท่าเวียเฟินนึงเวียบ่มเปลี่ยนฉบับหรือไอ้อันตรายชีดก็เกิดดังแต่ก็ไม่ได้น่าเฟอเอาไว้การดูแต่กลุ่มเรียมท่านึง ดัตันกรรมเศรษฐกิจดัตันกรรมการทูตหรืออะไรนั่งโดยคลาดหายกับดังยุคกับดันเทอร์เดสกัดสกัดตัวเองอย่างเดียดได้ต่างค้างรบต่างค้างสหรัฐอเมริกาบ่าที่ไอ้โลกกันสุขาก็มันต่อจับคุ้มแข่งต่อตัวเตี้ยมันเตรย์จันขั้วหรือบอกขนาดป่าสังกรจีดมันรอยดับลงไปเนี้ยก็ มันต่อเต้าห้ามมันเอาทัวร์สกรรมมาเพียบในโยบายระยะเปิลปรำชั้นต่อติดได้ไอ้เรื่องนี้เราซ้ำรังสีก็การเมียนกลุ่มนิดบังการจลนาสังกรจีดไม่สลางมวยลาง
ได้เพื่อกี้จะจ้าอันแตงข้างอักขวางได้ประกอบนะผัวเวียเราแต่จุ่มตัวหนึ่งกุมเด็ดนี่รอจัลลนาประช่างหนึ่งผัวเวียแต่ข้างลูกกำสุข้าก็บานประกาเป็นกำโตรจัลลนานี้ได้ได้ลูกสำราซีบานปุญโยธาบานเจียเป็นกำโตรเพราะนกกระอมอมนายรบอักขวางเฮียนตะกำโตรเวียก็หนึ่งโยกจันแลดำใบกัดโตไอ้โลกจับกุกผีหรือวัดเจียดหนึ่งมาสำรังซียวลกิธาบานเจียกรมสุขาปฏิสัยมันกรมโตรจัลนาเมาปีตรการแต่สาสวัสดิเพียบบอกครูนแต่ก็มีขมายกราวสรกจิจราเทียดกิกรมโตรให้หนึ่งมวยจำนวนเทียดกิริกวนสดายบรรโตดาริกวนปรกิธาไม่กำมินระซาคณะปะสังกรวจีตนะปราต้องคณะปะสังกรวจีตต่อตุตีตดำใบสวัยโรคากรรมโตรปีอันตรายจีตหรือก็ตัวจีบำบ้าบำเบาขมายนะสกขมายนึงอ่อยกราวกลางต่อสู้ประชังหนึ่งอาควางนึงก็บานแบบขมียนใส่ตะคอกฉบับไอนาหนุเตกิธาจังปีปลัวไม่คณะปะนี้ก็ตรวเวกำจัดเจ้าตาหายรุมเรียเจ้าตาหายเมื่อในคลาสกิจธาการบังการเจรณาสังกรจีดนี้เพื่อเอาใบบักเนียตาเพื่อดำใบไว้บางปนขมายครองประเทศก็จูจรวัลบ่าใบกำเนิดโคยสามกีทวาเนี่ยได้กำโตรคางโลกสามรังซีก็กำโตรเจรณาเนี่ยกำโตรหรือกำสุขากับปะดิสัยจรณาตามจะวายนี้พิครองกุกและอังกุยสายจีบแซกก็คือปูอาเป็นเจยุนบ่าพยายามเป็นบานสดับมาแต่ยุบบอลระบบเนี่ยวิเพี้ยนเลยบันไดเฟซบุ๊กหรือขนองประเทศแต่บานริควันโลกซ้ำรังซีนุเตเป็นทาเจมส์ซ็อกหมอกฮื้นหรือก็เล่ามองหายบาดแผลตรงนี้เมียนยี่ยอัมพีการบังการจรณาสังกรจีดหายก็เธอการริกวนโลกซ้ำรังสีโนแต่ก็เมียนเนี่ยวิเพียตามตกกาแฟคลาหนึ่งวัวตาอาระบอกยมคลาเกนยีธาโลกซ้ำรังสีบังการจรณาสังกรจีดกล่าวเดาอัตุนิตีเต่าหายมือหรือยะโปรโลกมันจะเจงปีดำไหนสหประเทียนคณะปะสังกรวจีดหนึ่งดอกคล้วนเจงปีคณะปะนี่แต่ครองจนลาเปลนุ่งโลกเหม็นอาจตรมเมอร์ปุกเมงๆโดยเจียแยมปัญญาฤทธิ์กัญญากรรมมโนวิเชียเจงมุกเจงหมัดหรือชาอันตรายจีดจมนุ่งโลกบานร้ายหายก็เมียนจะวายเนียร์บอโลกบานจุมรุ่งเอาตรรับมาเพื่อสกรรมมาพีบเจงมุกเจงมัดเราเวงหนึ่งนำไปอาการเวลมาวิ่งระบบโลกลิทโฟลเรามาดองเตียนุ่งกับจูนโลกบ้านดำนังถักกรมขมายเซมเซนในสหรัฐอเมริกบรังหนึ่งออสเตรเลียเกโกรหนึ่งจูบเขี้ยนเอาไปบังการจัลนารูปรวมจีนเมื่อแล้วโลกก็ประยับประยับโลดดะกุมนิดบังการจัลนาสังกรจีดพริมหนูได้ดาวมันต่างบานปีกรัวสู้อยู่บอลเนี่ยนาต่างอ้อคือดังแต่ขนมครมเตยขนมระหว่าโลกสำราศีมันผลมันเนี่ยแต่ปนองบางชมบานรีการเรื่องนี้ก็เมียนมาเตะปีขนมสลบเกทบอหมอกทามันได้บานจากเขี้ยมเวียประหาโลกสำราศีเพื่อเอาใบบะสามกีอ้อเพื่อเอาปู่ยวนเวียงกุยซาวต์แต่จีนจังตะเวงอย่างนากระดาวเวชเรื่องธรรมดาเต้เราครองประเทศเนี่ยดักกำโตรเนี่ยนามวยหายคือเก็บกับมุกหนึ่งเมรวักเกนึงยิ่งเมื่อแต่ปู่ดักกำโตรก็นาปะพระเจจวนได้ยุ่นบังการดังชบานาต่อหายตาคว้างอาสวาเฮงสมรินขมาตะเปะเชียซิมปู่อ่อนนิ่งเจียมมนุษย์บอกยุ่นปู่เวียกาพีพอลประยาวยุ่นเลิศพีพอลประยาวระบอกเจียขมายกบฏใต้ขมายต่างอนุก็เน่าแต่กำโตรปูอาประหิตจังใบกบาลนี่สู้ท่าขมายขนองสลบเดินนำเครียดดังกุนยวนมาเกิดสายสับชนำนึงอ่ะดังครูได้เต้ท่าประเทศกุมปงตาลุ่มจีดขมายกุมปงตาลุ่ยเ
ดาปู่อันหนึ่งอัดจือเรื่องหนึ่งเต้เกี่ยมือเหมือนเคยถ้าสกมาหนึ่งอันดอเทียนคลายตะเจียพนายมุ้ยหรือบ่อยประเทศยุ่นดังนั้นเนี่ยเด็กกันโตรเมย์หรือบ่อเกี่ยนิมุ้ยนิมุ้ยเกี่ยจือหรือพีบบริสุทธิ์หรือตึกจัดสไนหาจีดหรือบ่อเมย์เมย์เกี่ยทั้งอ้อตัวสู้ผู้ดาดาตามาส่วนสไลด์ท่าหรือก็คำเวสนาหรือก็ไอออนหนึ่งเมื่อมาเกมท่าจะวายเนียหรือก็ประเทศระหว่างเกมนั่งเวียละอมาฮาละออภิบาลเซียมบันยลโปรมันจูนโลกซัมสไลสถาปนิกหนึ่งประเทศระเซรุมดอจีดขมายอัยตรลับเตอร์ประเทศเดนมาร์กวิ่งหายกาปีไงศกคือกาปีไงประหอรัฐาวิบาลเจ้าหรือว่าขวางบันเตรียมเตี้ยเสียมบรรจุนเมรณะเซกวาคลานิเตอร์พนมปิงเวกัตโตปิบัตทาจีเพรเวจวนจังดูลรุมลุมรัฐาวิบาลแต่กาปีไงศกคือมสมัยนี้ขังรัฐาวิบาลดานมาประเทศดาวซัมซูเรย์บันสมจโรกาวนโยบายกล่าวรัฐเจงบิสโรคมาเต้าบานนุ่งบานทัวอันตรากุมจมวยหนึ่งองกาสิทธิ์มนุษย์มวยหายกรงบางก็กับบานอนุญาตไอซัมซูเรย์ทัวดำน้าเต้าดานมะโนริเซลมาสลเมนีซัมซูเรย์บันเทาปลิซิมจับปีบัดทัดเนาสกเสียมหัวกำนัดไงอติธากาบะเมนเตนเตสิจอจะจราอันมาก็เมนนาเทาจับไปเรื่องหนึ่งเด้บังตะลุยออยเกเตอร์บะยังเนาหัวประมาณไงไปยังเพื่อดำนาจังแต่เมนเตนเรื่องนี้คือขางเสียมไปจับพระรัฐาวิบาลขว้างบานสนาสมมากบะอารมณ์นี้จะตีเมตรัยคำท่าสมเป็นเฟอร์บายกาเวจราอันแต่ก็อัดมันจุ่มเรียบเหมือนบานท่าการสังคมเอาสหคมอันตรายจีดเมียนสหรัฐอเมริกหนึ่งสหพิบอรบเกียบสังกัดรัฐบาลกัมพูชีกรรมการดังนั้นระบบกรมอดิษฐ์ขมายกระห้องนั่งขมายเยมิงขนองกระหน่ำปะซีพีพีเดลยุนบังการนึงปุ่มบานพอลโดยบังนองลายพระกรมประเทศไรต่างปีสเตอร์สเตอร์จัดหนึ่งดาตนกรรมเลือประเทศปรัตขมาดาวนึงประปะปอลคลังบาสนาหายอเมริกันหนึ่งเอรอบดอกโฮดสิทธอนุกรอบปอนเลือตุ่มนิ่งนำโจลปีกัมพูชีนูบาจิกาดาตนกรรมจมพัวอำเภอชกุดเลลีหรือว่าหุ่นควางเป็นนี้ดาวกำปองตาพกินไปพบโลกดาวอำเภอรุมโลบเลอละทิปเจติปไตยเซมเซโนระบายกำเอาโยกกำหังตัวกำหอลข้างสารันมริกบานสำราจัดบรรทออกำโตรกำปิเจียขนองวิสัยมนุษย์ทัวหนึ่งก่อสร้างวิเจียจีเวจุมเนียงพร้อมเตียงบรรทอช่วยข้างกาดอกมีนหนึ่งช่วยอบรมติฮีนกัมพูชีเปียปันหนึ่งสกามักเพียบเนาะเปียปันหนึ่งเปสกะกรรมทาเรซาซันเดเพียบเนาะแอฟริกหนึ่งเนาะประเทศลิบังเป็นนิสหรัฐอเมริกทรัมทเวมุกระบรรทออช่วยกัมพูชีทเวบาอาควางเวียแตงเจประติกแตงเจ้าประกันโดยเจเจเรื่องตุ่มเละกระบายกาปีจิตกันลาสัตว์ตัววัดมาเรื่องเตี้ยบ่มนอลจ้าเรื่องช่วยบ่งวักบ่งหัดหนึ่งซุ่มกระลุ่มจมวยนังกำสุขาประเทียนกันอาปะสังกรจีดขนมกาพี่ยิ้มพดูรุมลุ่มรัฐาบิบาลเจ้าระบาเวียบางครั้งอยู่ที่อเมริกก็หนึ่งบรรทออช่วยสร้างมันตีเป็ดสลาเรียนจุนดาจนไกรกรอนกรรมไปเชียต่อตัวเตี้ยทวายบาอาควางบ้านบ่มบะมุกดาวลุบเจ้ากาซ้อมยุทธประจำชั้นจมวยหนึ่งคล้วนแต่ใบจิตเต้าถือกาซ้อมยุทธจมวยหนึ่งโยเทียเจนตัวเวนุแต่ซ้อมคอมพลีตาสหรัฐอเมริกเมียนกาจองจำเวงชัยกิธา The United States has long memory อารมณ์ในเรื่องมันสตาร์จิตีกรุบระบาน
กรณ์นักจมพสังกุมขมายกาเจงปีกรมเมดังนำกรมพรมปิงปัจจุบันคือเจงปีอภิบาลกัจดอกกลุ่มรั่วระบบปวีนี้คือเมียนอ้อยเคยดอกกรุบตื้อตีหนึ่งครองกรุบวิสัยเจงมาปีกาควักกายกจะตกดะปีกงวะสมัติเพียปีกงวะกาตตัวเขาเต้าในกิตากงวะตุ่มนูลเขาเต้าระบบปวีมนุษย์ได้เพียยิมกลายนกนองอำนาจทางดาวผมอาจบ่มเป็นตัวในที่กรุบกรองประเทศระบบขมายเยอะนึงบานอย่างกรุบกรันปิงลิงคือเมียนควาจันล้อนึงเวจรานหูหายไปบ่าแต่ปู่เวียนแนวบ้านดอยกาพระกำลังอวดสระขมายมันแมนเมียนแนวแต่พนมปิงมวยกันไหลนู่นที่คือมีเมียนเอากรุบจังอามได้เลยประเทศกัมพูชีแต่นกน้องสระขมายสับไงตึกได้เวกันแต่ดาวลางดาวลางนกกรุบเฉพาะละห่อแต่ให้อควางเวลุงลางทายาโทซีพีพีถนัดกล่าวมินบุ๋มปิงตุนตีบัญชีขณะปะระบเวียบัดบองกากรรมโตรอวลเลียนเนี่ยเวียบรรโตโกนจึงระบเวียตาเวียมันพร้อมบรรโตกลุ่นเวียธาคืออานโยบายชเนชเนะระบเวียนง่ายและนำเอาเวียจูบหนึ่งปัญหาปัจจุบันนี้บาดง่ายของซาระบเวียแค่โจมเอากันตาจิตนาหายทั้งนี้นกบัดดมบองเมียนกาบมบัวจีสลวันสลวัตไตจำนวนมวยปันรูปนาไอวัดสุริยาบ่ายมก็มันดังทวัดสุริยาเนาตรงนาตาหาเจบาดขมวยดาราวีบรรจุรวมบัวจีเปรียมันไหนนี่ตุกสาวเวงบ่าจองบัวบรรทายเนาจองสะอาดบาดบรรจุบัวในเกดได้จำนวนหนึ่งเนี่ยใส่เจมาได้นี่ใช่ไหมจัลนาขมายดำใบขมายระบดาราวีเต้าพระอสกรรมพิบมุยสัปดาขณะดันเนียงประเทียนระบดจัลนาเต้าเรียนเซลเรียนทอบาเปียปันการเงินสุนกุมดักกูเอายยกจัดตุกดะไงนี้ลูกใจยมกอลบันตุรสัตมาปรับยมธาโลกปรัชนาจังช่วยบองโอนขมายบันเคยบันยลอมปีอัตนัยในกาอภิวัตสกเตปิดประกาศมาในกานำคณะพระติภูเจเนสรกมาให้โจทย์ตัดสนาสรกเสียมในแคดสุรินไอมาเคยปีวิธีถือการเงียรบริชกาเสียมวิธีบำปิงการเงียรบกรมประชาคมสังกัดรบเสียมแต่ตาเกิดเฟอร์โดยมันได้บันจะประเทศเกเบจำร้านหลุดล้อตัวบานการวิธีนี้จำใบเตาเมียนกากรรมโตรเจเลโลกใจมังกรมันปรับยมถ้าโลกบันดิตเรามองหายหนึ่งดักน้ำบองพลขมายพิศรกขมายมาสุรินหายครวนโลกคือครวนโลกใจมังกรหนึ่งเจนเนี่ยดักน้ำจีแม่กุเตนำเตตัสนาจำนายเซมเซนกูเตตัสนาโดยเจียประสาทโบราณขมายนอเลตึกใดเสียมขนองดำบอนนุ้งมันตีเถื่อกาแต่กูดอกกาบานตัวเคยเซ็งๆนำไปเอาพระติภูขมาได้เพื่อจราอันเจดมนางประเจกะสิกอปันยอลปีการนำโจลกะสิกพอลระบบขมาต่อสูซิมโดยจิการนำโจลพอลสวายจะดามบ่าแต่สำคัญคือการยอลดังอภิวิธีทวีการะบบภายในรัฐบาลมูลฐานเรื่องแบบนี้บาควาทาวิกาผมอาจเฟอเอาสำหรับบ้านเงยเงยนุลาเอยปัญหาในตรังธาตาหนึ่งต่อโรคทาวิกาปินาใครเพื่อดำน้าใครสีจกบกตุ่มเปียหนึ่งใครตีสนะเนาแต่โลกใจมกุลบานเทียนีอาซาบาทวีปเตะตุตุลพิยวปีกัมพูชีเอาสนะเนาดอยเอ็ดกิดไทรแต่โลกจำใบตรเมียนกาช่วยตำรวจบำร้องโปรธาปมาจพดอลสเบียงอาหาในกาเทวดำนาตำลายเทวดำนาแต่อ้อนึงได้ครูโลกบานลายปะเข้มสมเป็นลูกได้โจลตกนองเรื่องนี้โปรธาเมียนเรื่องจานเตียนหายดิฉันนะบาสันเจโลกในเนียงนาปรัชนาจังช่วยสำราญบรรทุกรบโลกใจมังกรเรียนานุสมเตะตรงโลกใจมังกรได้ตรังบ่า
ดาวิโจตะขนองเฟซบุ๊กไอเดเสถาใจมองกว่าฉลิมสุขจิตสีนะเรื่องเสร็จไหมนะหรือก็ตามระยะตุรศัพท์เลขโซนผมใบจัดสับพรำแปดสับมุ้ยห้าสับพรำดับบุญมาลองทีโซนผมใบจัดสับพรำแปดสับมุ้ยห้าสับพรำดับบุญออกกุนบ่าออกกุนอรุณในเนียงเมนสตาร์จิตีกรุบระบานไงนี่ชมบานตัวสมบทปีเบชบับดาวพยาปีเมนสตาร์จมุ่งจำนวนบ่าลูกชาลซิลีบานสะเซมาจูนโปชนำทำไมพร้อมแต่งจูดบนบ่ารวมแต่พญาชัยมาโจดบนโจดนำทำไมหรือว่าขมาเยอะเลยต่อเต้าโลกสไรหนึ่งกัญญาชาร์ลส์ชูนาหนึ่งวิลาลีห้าสิบดอลลาร์เนเนียงรามาลีหนึ่งโกนปีเนะสุลิวันหนึ่งแอนดี้ห้าสิบดอลลาร์ทำไมไม่นึกเชียจุ่มนุ้ยที่อำนาจดาวบนโจชนำทำไมระบักมาเยอะแล้วบริยังโกอำนาจดาววิจุขมาวิภูโลกห้าสิบดอลลาร์นั่งอำนาจดาวสันสวิตห้าสิบดอลลาร์รวมถึงอ้อปีร้อยดอลลาร์ลูกบอลชาลซีลีบันเซเซบันไทม์ธาสมหลบโอนสันสวิตกลมสายหรือแคตังสร่งสมสายใต้ปัจจัยโจบนโจชนำขมายนั่งจุ่มนุ้ยข้างวิจุขมายปิภพโลกหนึ่งจูนหลบโอนพ้องบานหายสมอคุณตุกจิมมุนในชนะขยมปุ่มอายอ่านสมบทดัลเวงจูนโปอย่างจราดัลโลกประเทียนต่างหลายเนาะต่างจ่าต่างทำไมมาสมอคุณโลกในเนียงมันสตาร์จิตีกรุบกรับอ่านทางนี้สมปัญญาเจ้าประเมียนปัญหาเรื่องทางเทคนิคทางปัจจัยกันเตนึงจรานะอ๋อทมออ๋อใส่บอก